매일 쓰는 드라이기. 정리만 하려면 왜 이렇게 번거롭죠? 특히 다이슨 드라이기 써보면 노즐들 많아서 욕실 선반에 올려두거나 서랍을 열었다 닫았다 반복하게 되고, 그렇다고 정리대 설치하자니 벽에 구멍 뚫기는 싫고, 그래서 전용 스탠드 거치대 가져왔죠. 강력한 자석 흡착의 노즐들 흔들림 없이 고정되고 전선도 고정홈에 끼우면 깔끔하게 정리돼요. 실리콘 보호 패드로 본체에 스크래치 걱정 없이 올려두기 편하게 디자인되었죠. 고급 프리미엄 탄소강 소재로 안정감 있어요. 이거 하나 드렸더니 드라이어 정리도 한 번에 해결. 욕실 분위기는 고급스러워졌죠. 자세한 건 프로필 링크에 있어요.